హాయ్ అండి. ఈ వీడియోలో జున్ను ఎలా తయారు చేసుకోవాలో నేర్చుకుందాం. జున్ను తయారు చేసుకోవడానికి కావలసిన పదార్థములు: తొలి విడతలో వచ్చిన జున్ను పాలు 1/2 లీటరు, మిరియాలు, యాలకులు 6, బెల్లం 3 పావు కేజీలు. ముందుగా తొలి విడతలో వచ్చిన జున్ను పాలు 1/2 లీటర్ని తీసుకొని స్టీల్ గిన్నెలో పోసుకోవాలి. దానిలో 1 లీటర్న్నర మామూలు పాలను కలుపుకోవాలి. మామూలు పాలు లీటర్న్నర. బెల్లాన్ని సన్నగా తురుముకోవాలి. తురుముకున్న బెల్లాన్ని పాలల్లో వేసి కరిగేదాకా కలుపుకోవాలి. తరువాత ఆ పాలను వడపోసుకోవాలి. మిరియాలను పొడి చేసుకోవాలి. 1 స్పూన్ మిరియాల పొడిని, యాలకుల పొడిని పాలల్లో కలుపుకోవాలి. స్టీల్ గిన్నె మూత బిగించి కుక్కర్లో తగినంత నీటిని పోసుకొని మూత బిగించాలి. స్టవ్ వెలిగించుకొని 5 విజిల్స్ వచ్చేదాకా ఉంచి చల్లారిన తరువాత తీసుకోవాలి.
అంతేనండి, తీయనైన జున్ను రెడీ. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఈ వంటకాన్ని మీరు ట్రై చేసినట్లయితే మీ అభిప్రాయాన్ని కింది కామెంట్లో పెట్టండి. మా ఛానల్ నుండి మరిన్ని కొత్త వీడియోల కోసం పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.